아침밥 먹자. 어떻게 먹는 건지 알려줄게. 스푼 그래서 그렇지. 끝에 부분에 들어서
꺾이는 소리 나는데? 맞아. 빼기 3. 검정색이긴 해 옷이. 너 원래 검정색 좋아하잖아. 맞아, 나 검정색 완전 좋아해. 여기 이것만 나오겠지? 한번 해볼게. 많이 우는 부위, 가장 많이 우는 것은? 사람들이 나도 예쁜 컵. 이 삼색 모양이한테 누가 이런 그냥 컵줄에. 그 과일 필요한 모니터 하나. 몸이 알아서 맞추더라고 너.
샤브샤브 껍데기 있더라고. 맛있지. 찜은 다 떼서. 이걸 살찌거든요. 누가 숨을 거라나? 엄마 움직이 봤어? 아니 아직. 아니 그거 숨을 잡고 이런 거 어렸을 때 잠자리를 잡으면 쌍잠자리라 그래서 그런 거 있어. 한 번 잡으면 두 마리 붙이는 거지. 나오는 거 들어가면 어떻게 될까? 꽤 빠르다. 수랑 빵 너무 먹고 싶어 먹으러 가자. 달달할 것 같아. 이 모양 고르는 거다가 이렇게 하는 거였구나. 아, 자세히서 보고 싶어. 아 이거는 원래 만집에서 키우는 식물이라 한번 만져봐. 말랑말랑해. 오. 그래 인형인 줄 알았는데. 자주 주면 안 돼. 한 달에 한 번 정도씩 스튜디오도 걸릴 수 있어요. 살짝 뜨고 있어. 이거 그대로 나오고 이거 냉동과육 쓴 거 아니고 생과육 다 잘라서 만든 거거든요. 그래서 이거 먹으니까 뭐라고 해야 됩니까? 조금 바람이 있으니까. 먹고 싶다고 했잖아. 저기서 아기가 찾길래 데리고 손님 모시고 왔어요. 어머 예쁘다. 고양이. 소율아 너 야옹야옹 좋아하잖아. 우와. 가방 필요 없는데? 야 그래도 그게 됐으면 그거 가져가. 시원. 아유 근데 되게 아빠 이거 세일러문 뭐야? 얘는 이제 소가죽인데 무거. 내 잠옷 좀 삐. 없어요. 매트리스가 충분히 보호해주네요. 달걀의 중단 속도보다 공부했다는 거예요. 심지어 최근에는 7년 만에 스페이스 X 스타일을 발사했습니다. 로켓이 꼬리 날개와 주먹으로 매트리스 위에 착륙하기엔 궤도를 매트리스에 착륙시키기 위해 테스트 때마다 여러 지점에서 풍선을 날렸습니다. 측정한 정보는 다시 지상으로 전송되고 슈퍼컴퓨터에 저장됩니다. 한마디도 안 해주기로 국가한 맹시라도 한 모양이네요. 애덤의 말은 튀김은 서버 기셨어?